ఫలితాన్ని ఆశించి పనిచేసేటి స్వార్థపూరితత్వం, మనోహరాన్ని వీక్షించలేని దృష్టిలోని అంధత్వం, అనుబంధాల లెక్క కట్టలేని గణిత శాస్త్ర మహత్వం, ధాన్యంతో శ్రమను తూచలేని దళారి మనస్తత్వం. చెవులు విచ్చుకుంటేనే పాటల గొంతుకలు విందు చేస్తాయి, కనులు మూసుకుంటేనే మధుర దృశ్యాలు సాక్షాత్కరిస్తాయి, గాలి అలలై తేలితేనే పూల పరిమళం సొగసు గుబాలిస్తుంది, మనసుతో చదివితేనే అక్షరాలు బింకం వీడి దరిచేరుతాయి. చీకటికి వెళ్ళవేసి వెలుగు బొమ్మ గీసే పాళి సూర్యకిరణం, చేసిన మంచి పనినే పరిమళింపజేయు మనిషి మరణం, పరుచుకున్న పచ్చని తరులే ధరణికి పెట్టని స్వర్ణాభరణం, అతిథికి సాదరాహ్వానమే ప్రేమతో కట్టిన గవాక్ష తోరణం. గుండెలో దాచుకున్న ప్రేమ గురిగిని పగులగొడితే కునుకు పట్టేనా కలవరాల ఊబిలో చిక్కిన కంటికి, ఎండలో నిలబడి నీడనిచ్చే చెట్టు కుత్తుకను కోసేస్తే చెదిరిన పక్షిజాతి జనావళిని శపించక మానునా. మోసే మనిషికే బాధ్యతల మోతెక్కువ, నడవని ఎద్దుకే ముళ్ళు కర్ర పోట్లెక్కువ, మంచి మాటల్లోనే కరుకుదనమెక్కువ, జ్ఞాన శూన్యులకే తెంపరితనమెక్కువ. అనుభవాక్షరాల్ని రంగు పూసల్లా పేర్చి అల్లితేనే అలరిస్తాయి, కవితమ్మ కళ్ళల్లో వెలుగు రెక్కల కుసుమాలు విరబూస్తాయి, బాధల్ని ఆత్మీయంగా స్పృశించే కరములే ఓదార్పునిస్తాయి, గాయపడ్డ జీవితాలే భరోసానిచ్చే శక్తికి శ్రీకారం చుడుతాయి. పులితోలును కప్పుకుంటే పిరికితనం పారిపోయేనా, కళ్ళు మూసుకుంటే చేసిన తప్పులు తెలియకుండేనా, మసిబట్టిన దీపం బుడ్డి సరిపోయే వెలుతురునిచ్చేనా, చిలుమెక్కిన మెదడులోంచి చైతన్యం పుట్టుకొచ్చేనా. చదువు మనిషికి నిజాయితీగా నిలబెట్టే శక్తినియ్యాలి, దీనుల సమస్యల్ని ప్రశ్నించే అక్షరాల పట్టు బిగియాలి, కన్నీటి చుక్కల్ని పలకరించే మృదువైన స్పర్శ కావాలి, శ్రమజీవి చెమటంతా మట్టితో కలిసి అమృతం కావాలి. పసితనపు మధుర జ్ఞాపకాల్ని అందించిన నా బడి, స్నేహపు బంధాలకు రంగులద్దిన పవిత్రమైన గుడి, ఆటపాటల మురిపాలనందించిన తడియారని మడి, తిరిగొచ్చేనా హాయిగా నిద్రించిన అమ్మ ప్రేమ ఒడి. నా మాట వింటూ ఈ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేసి ప్రోత్సాహాన్ని అందించండి.